আজকে জুমার দিন আছিল তো, জুমাত কিছু আমল উমল করি যে আমরা বিশেষ। আখতা মনো অইলো একটা কথা কই দেই, এই দিন অত্যন্ত মুবারক দিন, কিছু বিশেষ আমল আছে। যে আলিম অকলর এত মর্যাদা অইবো কেনে, যে আলিমে জানিয়া এই সংক্ষিপ্ত সময়ে তাইন বিরাট পুঁজি সঞ্চয় করিলায়, না জানলে তো ই পুঁজি সঞ্চয় অইতো না। চিন্তা করলে দেখা যায় ছোট্ট ছোট্ট আমল দিয়া এরা অনেক বেশি আগুয়াই যায় জানার কারণে। একটা আমলর কথা আপনারারে শেয়ার করি, যেহেতু জুমার দিন মনো অইছে, যে মানষে জুমার দিন জুমার নামাজর আগে সাতবার সূরা কদর পড়িলাইবো। কিতা পড়িলাইবো? إنا أنزلناه في ليلة القدر وما أدراك ما ليلة القدر ليلة القدر خير من ألف شهر تنزل الملائكة والروح فيها بإذن ربهم من كل أمر سلام هي حتى مطلع الفجر। আল্লার নবীয়ে ফরমাইন, যে মানষে জুমার দিন জুমার নামাজর আগে সাতবার সূরা কদর পড়বো, তার আমলনামাত ই দিন যত মানষে জুমার নামাজ পড়বো, তামাম দুনিয়ার কোটি কোটি নামাজির নামাজর সওয়াব আল্লায় তার আমলনামাত সমান সওয়াব দিবো। কত বড় এক ফায়দা, চিন্তা কররা নি? কত সময় লাগবো সাতবার ইন্না আনজালনা পড়তে? চেষ্টা করতাম। আর একটা আমল অইলো, জুমার দিন মকবুল সময় থাকে একটা, যে সময় আপনে আল্লার কাছে যে দোয়া করবা, অউ দোয়া কবুল। দুইটা বর্ণনা পাওয়া যায়। আল্লার নবীর সাহাবী হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুর রেওয়ায়ত, যে কেউ কইছইন একটা, ই সময়টা অইলো যে সময় ইমাম সাব মিম্বরো গিয়া বইবা, অউ সময় থাকি। আর আরক বর্ণনা অইলো আসর আর মগরিবর মাঝখান। আল্লায় আমরারে ই দুই সময়রে কামো লাগাইবার তৌফিক দেউক্কা, কউক্কা আল্লাহুম্মা আমিন। আসরর বাদে একটা ছোট্ট আমল আছে, যদি আমরা করি, বেশি সময় লাগতো না, 10 মিনিটও লাগবো কি না। একজন মানুষ জীবন পায় 60 বছরর, আগর মানষে শত শত বছর পাইছে, এর বাদে বেশিরভাগ মানুষ সারা জিন্দেগি খালি আল্লা বিল্লাত কাটাইছে। আমরা এখন দুনিয়াদারিও করা লাগে, বউ বাচ্চাও পালা লাগে, ভবিষ্যতর চিন্তাও করা লাগে, বাড়ি গাড়ি চিন্তা করা লাগে, কত জাতর জ্বালা। বিধায় আমলর সময়ও তো কম মিলে। আপনে জানউক্কা, ছোট্ট ছোট্ট আমলগুলা করউক্কা, আপনার পুঁজি বাড়াউক্কা। জুমার দিন আসরর নামাজর পরে ই দিনও আল্লার রসুলে ফরমাইছইন, অউ দিনটা তুমরা আমার উপরে বেশি বেশি করি দুরুদ শরীফ পড়িও। আসর নামাজ পরে আপনে একটা দুরুদ শরীফ যদি 80 বার পড়িলাইন, আল্লার নবীয়ে ফরমাইন, আপনার আমলনামাত আল্লায় 80 বছরর ইবাদতর সওয়াব দিলাইবা। ছোট্ট দুরুদ শরীফ, اللهم صل على سيدنا ومولانا محمد النبي الأمي, অউ পর্যন্ত, وآله وأصحابه وبارك وسلم। অউ নবীল উম্মি, অউ শব্দখান মনো থাকতো নায় নি? اللهم صل على سيدنا ومولانا محمد النبي الأمي وآله وأصحابه وبارك وسلم। বাস অতখান কইন। পারবা নি পড়তা ইনশাআল্লাহ? আল্লায় আমরারে তো